హాయ్ అండి. ఈ ప్లాంట్ వచ్చి మల్టీవిటమిన్ ప్లాంట్ అంటారు. ఇది చూడటానికి అచ్చంగా కరివేపాకు మొక్కలాగే ఉంటుంది. మనం దీనిని 2 రెమ్మలు తీసి డైలీ కూరలో వాడుకుంటే అన్ని విటమిన్స్ మనకి అందుతాయి అన్నమాట. అందుకనే దీన్ని విటమిన్ ప్లాంట్ అని అంటారు. ఇది చూడండి, ఇది నేను పెట్టుకొని 1 ఇయర్ అవుతుంది. బాగా బాగా గ్రో అయింది. దీనికేం పెద్ద స్పెషల్ కేర్ అట్లా ఏం అక్కర్లేదు. నేను చాలా చిన్న పాట్లో పెట్టా. ఇది 50 రూపీస్ బకెట్ అనమాట. దీంట్లో పెట్టుకున్నాను. చాలా మంచిగా వచ్చింది. మల్టీవిటమిన్ ప్లాంట్, దీంట్లో చాలా రకాల విటమిన్స్ ఉన్నాయి. అందరూ యూజ్ చేసుకోవాలి. కరివేపాకు మొక్క పెంచకపోయినా కూడా ఈ మొక్క పెంచుకుంటే మీకు అన్ని రకాల విటమిన్స్ మీకు అందుతాయి అన్నమాట. మల్టీవిటమిన్ ప్లాంట్ అంటారు దీన్ని. థ్యాంక్ యూ.